안녕하세요. K웨더 라이프스타일 예보 김민주입니다. 현재 위성 영상입니다. 전국이 대체로 맑은 모습인데요. 서풍을 타고 황사가 유입되면서 현재 서쪽 지방을 중심으로 먼지 농도가 높게 올라 있습니다. 내일도 맑은 날씨가 예상됩니다. 낮에는 초여름처럼 덥겠는데요. 서울과 광주 25도, 대전과 대구 26도, 강릉 27도까지 오르면서 초여름 기준인 25도를 웃돌겠습니다. 다만 일교차가 10도 이상 벌어져 감기 조심하셔야겠습니다. 건조한 서풍이 태백산맥을 넘으면서 동해안과 경북에는 현재 건조특보가 발효 중입니다. 여기에 강원 영동으로는 강한 바람이 불고 있어서 불씨 관리 잘해주셔야겠습니다. 내일은 남해상에서 동진하는 고기압의 영향을 받다 그 가장자리에 들겠고요. 내일도 미세먼지 농도는 전국이 나쁨 수준까지 오르겠습니다. 다음은 자세한 지역별 내일 날씨입니다. 중부지방의 아침 기온은 서울과 대전 12도로 출발하겠고요. 낮 동안 서울 25도, 대전과 청주 26도까지 오르겠습니다. 속초와 강릉의 아침 기온은 17도, 낮 최고 기온은 26에서 27도 분포 보이겠고요. 바람이 강하게 불어서 산불 조심하시기 바랍니다. 남부지방도 맑겠고 낮 동안 전주 27도, 부산 23도, 대구 26도로 초여름 더위가 예상됩니다. 다만 큰 일교차에 유의하셔야겠습니다. 바다의 물결은 전해상에서 잔잔하게 일겠습니다. 당분간 전국에 비 예보가 잦겠습니다. 모레 전국에 비가 내리겠고요. 다음 주 월요일과 화요일 사이에도 또 한 차례 비가 오겠습니다. 날씨였습니다.